출발! 1조 출발! 다녀올게요! 지점에서 5.4km 달려서 지금 임도 진입인 것 같습니다. 직진! 직진 이렇게 다 표시를 바닥에 해놓으셨어요. 임도 진입입니다. 힐링은 힐링답게. 자, 이제 힐링은 힐링답게 이제 가겠습니다. 팀 버티고 앞에 지금 선두로 가고 있습니다. 네, 박경화 선수, 이경화 선수님. 네, 우먼스 지금 선두로 가고 있어요. 두 바퀴로 써내는 힐링 모드로 가겠습니다. 고각인데요, 지금. 18%. 네, 바로 센 고각이 짠! 하고 나타나겠습니다. 구미대회 때. 너무 빡시게 운동하면 오히려 안 돼요. 지금 폭염이라서 모두 다 컨디션 조절하고 가셔야 할 것 같고요. 작가님 감사합니다. 점점 세지고 있는 경사도예요. 22%. 네, 저는 오늘 스캇 월드컵 지금 테스트 라이딩. 이게 안 타던 자전거를 타니까 조금 다리에 펌핑이 오더라고요. 자는데 뒤에 종아리 진짜 쥐왔어요. 피팅을 잘 맞춰서 타야 되는 게 가장 중요하고요. 네, 이어지는 어필 13%. 네, 더운 여름에는요 이렇게 수분 섭취를 자주자주 해주셔야 돼요. 경련, 쥐 경련도 방지할 수가 있는데요. 자주자주 먹어주셔야 되고. 근데 웬만하면 한낮 더위는 피하시는 게 좋겠죠. 오늘은 이제 행사가 있었기 때문에 이렇게 함께 달리고 있어요. 조용히 화이팅! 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 우리 희경 언니예요? 다 써가지고 모르겠어요 지금. 경산의 성영주. 아, 영주 언니시군요. 물 앞에 떠서 아래 터만. 아, 언니 미안해요. 그때 이제 명당 정리하다가 안 보이는 거예요. 갑자기 이름이. 그래가지고 이제 다시 이제 보고 헷갈렸는데. 저희 먹으면 안 돼요. 천천히 가요. 형님 저 성미 좀 챙겨주세요. 성미 I love you. I love you. 아, 내가 그 뒤에서 같이 올까 언니들하고? 언니, 에? 언니 알죠? 명옥 언니. 사천에서 오신 우리 언니. 예비졌다. 에? 예비졌어. 뭐가요? 날씬해졌다고. 날씬해졌다고. 와, 좋다. 와, 좋아요. 아이고. 날씨 선선하면 엄청 진짜 그래도 좋아요. 더워도 좋은데 같이 타서 좋다. 구미대회 언니 왔었죠? 예전에 왔었어요? 진주는 못 갔고. 이게 다른 행사에서. 화이팅! 화이팅! 언니 안 달리네. 에이, 힐링은 힐링으로 가는 거죠. 화이팅! 나눠져 있어. 대회는 대회 모드. 힐링은 힐링 화이팅! 모드. 그죠? 그래! 화이팅! 와, 덥다.
응, 힘들게 타는 건 대회만으로도 만족해. 그래. 그럼, 아이. 성훈이 화이팅! 뒤에 성훈이 자전거예요? 내가 병원 갔어. 성훈이 화이팅! 내가 병원 갔어. 아? 원래 이게 성훈이 거야. 원래 성훈이 거예요? 내가 병원 갔어. 병원 갔어? 병원 자전거 타고. 와, 시원해. 우후. 이 트램이 조금 진짜 밀리면서 잡혀가지고 저는 그 심한 거하고 좀 달라서 적응을 해야 돼요. 다운힐로. 네. 저희 김원희 대표님 자전거로 스카시네. 제가 자전거를 원래 잘 안 보는데요. 오, 스카시입니다. 와, 반갑습니다. 힘들어요. 힘듭니다. 대표님, 예. 대회, 어필 올라갈 때 가장 싫은 사람은 어떤 사람? 모르겠어요. 힘들어요. 말 시키는 사람. 그렇죠. 네. 민주 대표 문경수 화이팅! 화이팅! 맞아요. 저처럼 말 시키는 사람 제일 싫은. 자전거 좀 앞으로. 근데 어쩔 수가 없어. 이거. 네. 보급 있네. 보급 있죠? 네, 당연히 있죠. 와, 되게 가볍다, 자전거. 누구 거예요? 그쵸? 안 그래도 저 그 이야기 하려고 그랬어요. 글로 가야지. 다 실격! 대회 때 여기로 오면 실격입니다. 여기 임도로 와야 됩니다. 여기로. 진짜 다 일로 오잖아요, 지금. 여기 실격! 실격이래요. 실격. 여기 실격 아니고, 여기 실격. 대회 때 아셨죠? 일로 와요, 임도로. 써니도 실격. 우리 조이스 언니도 실격. 우리 코스 타이야? 응, 우리 코스 이탈. 그런 거예요. 우후! 다운은 정말 시원하다. 천천히. 그래. 가요, 천천히. 네, 괜찮아요? 미끄럽다. 천천히. 바로 이거거든요. 가볼까요? 가볼까, 언니야? 가자. 언니들, 이거거든. 시원하겠다. 태경 회장님, 저기 한번 들어갈래요? 좋아. 자, 우먼스만 있음. 한번 들어갔다 와요. 저는 뿌리고만 왔어. 이거 해야겠다. 더워.
엄청 덥죠? 들어갔다 와요. 아니 시간 때려요. 깠어. 나 빨리 물 먹으러 가고 싶어. 물 하나 드릴까? 물이요? 아니 조금 남긴 남았어요. 저희 보급소까지. 아우 시원한 물 먹고 싶어. 보급소가 몇 킬로 지점에 있어요? 하얀 거 좀 갖고 오실래요? 멀진 않습니다. 여기서 멀지 않아요? 송이 왔네 지금 이제. 몇 번 기다리다 그냥 왔어 송이야. 근데 지금 보라가 못 오고 있어? 처음에 출발할 때 어. 떨어졌어요. 떨어졌어? 알탕도 했다 햄이. 알탕했어 알탕 햄이. 알탕했다. 햄이는 알탕했어 알탕. 완전 시원하죠 알탕하니까. 알탕 아마 경고 들어온대. 아, 송이도 한번 가서 해. 아, 좋다. 이거 타고 가면 타겠다. 8년 동안 야유를 못 갔는데 한다고. 보라 오고 있어 보라. 아 먼저 가야겠다. 그럼 안 되겠다. 그럼 가야겠다. 계속 몇 번을 기다렸거든 지금. 알탕에서 너 하고 와. 나는 그냥 물만 뿌렸어. 고프로 때문에. 회장님 여기 8번 지점에서 보급까지 몇 킬로 남았어? 아 여기 하면 돼. 천천히 와요 언니. 완전 시원하죠? 물만 뿌려도 시원하다. 인도를 빠져나와가지고 이제 여기가 도리사 어필이에요? 네 맞습니다. 네, 도로 어필입니다. 지금이요 15.2km 지점입니다. 여기 엄청 센가요? 계속 이렇게 올라가야 돼. 계속 이렇게 올라간답니다. 지금은 13%입니다. 점점 세지겠죠? 아주 예전에 정말 산악자전거 한참, 그래도 제가 진짜 16년도, 17년도엔 정말 많았는데 대회 오시는 분들이. 근데 지금은요 안타까운 게 대회 참석하시는 분이 많이 줄고 있어서 안타깝습니다. 그래도 곳곳에서 다 산악자전거를 즐기고 계시니까 그러면 됐죠. 그래도 대회를 살려야 되는데 맞나? 지점에 도리사 어필을 올라와가지고, 네, 도리사 어필 올라와서 16km 지점에 이강 작가님 안녕하세요. 16km 지점에 지금 보급소 생명수가 있습니다. 생명수 마시러 가보시죠. 여기서부터 재밌다고 그러셨어요. 그러니까 오늘 많다고 막 따지면 안 돼. 지금부터 보급 다 하셨어 언니? 보급했어요 언니? 보급했어? 아우 클릿이 너무 안 빠져. 클릿이요? 아까 이거 안 좋았어. 여기 퐁당 하고 싶어요. 이거 넣어드릴까요? 네, 퐁당하게 해주세요. 여기 뒤에 넣어드릴까요? 네. 우와. 우와. 살 것 같다. 살 것 같습니다. 시원해요. 계란 폰더보다 좋다. 네? 이거 사요. 계란 폰더보다 좋아. 최고입니다, 최고. 이경 언니 어디 갔어? 이경 언니랑 일로. 고마워. 언니 바나나. 나 바나나 못 먹을 것 같아. 못 먹을 것 같아? 너무 힘들구나. 어떻게 빨리 얼음 넣어줄게. 잠깐 언니 얼음. 살아야 돼 일단. 너무 시원하죠. 이런 느낌이었나 봐 보급했을 때. 그냥 너무 시원하죠. 네 아니요 너무 지금 기생하셨어요. 고마워. 밑에 거나 우리가 이랬나 봐. 이런 기분이었나 봐. 언니 보고. 네. 우리 참 큰일 했었다. 우리 울산 울트라 할 때. 시원하죠. 더 넣어줘. 등어리 살짝. 누가요? 이거 드셨어? 아니요 콜라 원래 안 먹어. 원래 콜라 안 드시지? 고맙습니다. 여기 슈퍼마켓에서 샀지 뭐 제가 지금. 어디 오셨대? 김 대표님 여기 우리 안 빠져 있었대. 이거 해석한데 뭘? 물 드셨어? 조금 양한데. 작가님 물 드셨어요? 빨리 드셔. 많이. 아니요 저기 드렸어 언니 여기다 넣어주셔가지고. 예 알겠습니다.
진짜 최고 감사합니다. 최고입니다. 네, 감사합니다. 아이고. 실물이 골랐다 실물이. 전이 화면이 안 나온다 화면이. 못생겼죠, 지 몸미. 금방 녹아요. 1분만 있으면 녹아. 안경을 벗으면 눈이 쌍꺼풀이 됐어요. 와, 맛있다. 세상에. 아 진짜 제일 감명 깊게 본 게 겨울에 출근하는 게 눈 오는 아, 눈 올 때요. 등산 타고 출근. 아, 감사합니다. 나는 타임 트라이얼을 네. 했는데 뭐. 아, 언니 그거. 코치야 내 유튜브도 TV에 예? 코치야 내 유튜브도 보자. 와, 살 것 같아. 아 집에 타는 데랑 올 타는 데 진짜 차이인데. 호랑이 여전사, 어후! 와후! 와후! 미끄러운 탓에서, 와우! 네, 호랑이 여전사가 나가십니다. 우후! 와후! 와, 멋있다! 와, 호랑이들 멋있다! 와! 물골이 엄청 많이 파여 있습니다. 비가 와서. 우후! 나무 싸다고. 나무는 싸다고 맞았어. 언니도 맞았어. 아, 왼쪽에 골이 많이 파여 있네요. 비가 많이 비가 와서 좌측에 많이 골이 파여 있어. 위험해요. 천천히, 천천히. 천천히. 저기 완전 미끌리겠다. 속도내서 오다가 미끌려. 언니야, 잠깐. 떨어졌어. 거꾸로. 엄마야. 떨어졌어. 엄마야. 구간이 나왔습니다. 우후! km. 많이 남으셨어요. 네. 고생하셨어요. 잠깐만 계셔보세요. 고생하셨습니다. 고생하셨습니다.
와, 빨리 오셨네. 고생하셨습니다. 고생하셨습니다. 아, 멀리서 감사합니다. 네, 감사합니다. 아, 고생하셨어요. 준비하시느라고. 네, 감사합니다. 전귀선이에요. 도박으로 6시까지 더 빌리지 아, 마시면 알겠습니다. 감사합니다. 여기, 아, 여기. 네네 맞습니다. 네, 체크 안 해도 돼요? 네, 감사합니다. 됐습니다. 체크했습니다. 아, 체크했습니다. 감사합니다. 네, 수고하셨습니다. 감사합니다. 귀한 선물 주셔서 감사합니다. 오늘 고생 많으셨습니다. 감사합니다. 아까 콜라 받았잖아. 콜라.